ధ్యానము. నెమ్మది లేకుండా విస్తారమైన ధనముండుట కంటే యెహోవా యందలి భయభక్తులతో కూడా కొంచెము కలిగి ఉండుట మేలు. సామెతలు 15వ అధ్యాయము 16వ వచనం. మా ప్రియ యేసయ్యా, మీ ఉన్నతమైన శక్తిగల నామమును బట్టి మీకే వేలాది వందనములు స్తోత్రములు చెల్లించుకుంటున్నాము. దేవా, మీ యందు భయభక్తులు కలిగి జీవించుట మా జీవితాలకు ఎంతో ఆశీర్వాదకరము. అందుని బట్టి మీకే స్తోత్రములు. యేసయ్యా, ఈ లోకంలో మీరు మాకు ఇచ్చిన రక్షణను బట్టి స్తుతిస్తున్నాం. ప్రతిదినము ఈ రీతిగా మీ వాక్యాలతో మిమ్మల్ని బలపరుస్తున్న విధమును బట్టి మీకే స్తుతులు చెల్లించుచున్నాము. దేవా, ఇంకను మా తోటివారు ఎందరో రక్షణ లేక ఉన్నారు. ప్రతి ఒక్కరికి మీ రక్షణానందమును కలుగు చేయమని ప్రార్థిస్తున్నాము. ఇహలోకంలో ప్రతిదీ వ్యర్థంగా మీరు చెప్తున్న విధానాన్ని బట్టి మీకు స్తోత్రములు. మీ యందు భయభక్తులు కలిగి జీవించుటే మాకు దీవెన, ఆశీర్వాదము తండ్రి. నీ కృపలో నీ దయలో మమ్మల్ని వర్ధిల్ల చేయమని యేసుక్రీస్తు నామమున వినయముగా ఈ ప్రార్థనను మీకే సమర్పిస్తున్నాము తండ్రి. ఆమేన్.